김초딩이 어디 갔는데? 캠핑카 받으러 갑니다. 저건 보다. 저건가 보네. 얘 뭐가 많네. 엄청 많네. 야 뭐야? 번호판 달아놓은 거겠지. 야 뭐 다 달려 있어. 세팅을 할 수 있어요. 근데 이게 여름에 막 비 많이 오고 할 때. 그다음에 이제 먼저 그네이터 패널. 그것도 220V인데 기본적으로 저희는 220V 사용하시는 제품들은 다 4가지 정도. 어휴. 휴지 넣어도 돼. 근데 휴지 버렸었나? 어. 지금 태양광이 또 안 되니까. 짱이에요. 네.
맛있어? 맛있는 햄. 천천히 먹어 취하지 마. 이게 양념이 안 돼서 번들번들한데? 그래. 인상. 헐. 김 묻었어요. 잘생김? 꺼야겠다. 아, 이런 걸 왜 찍냐? 왜 찍어? 서둘러 미군을 철수시킨 건 전략적인 실수라고 지적했습니다. 이에 대해 오스틴 국방장관과 재난당국은 전날 발생한 강진 사망자가 724명.
음.